ป๊าด อาณาจักรกระเบียงพี่น้อง หลายสี เพราะว่าหลายเสีย ค่อยเอารถ หลายสี หลายขนาด หลายราคา นี่นะ 60 คูณ 60 80 คูณ 80 1 เมตรคูณ 1 เมตร มีให้เบิ่งหลายพุ้นนะ คันสิมาเบิ่งแต่กระเบียงให้มาแต่เช้าๆ ก็ยังว่า เออ เลือกสีนั้นก็อยากเสียดายสีนี้ เลือกพี่เสียดายน้อง เลือกน้องเสียดายพี่ มันหลายจริงพุ้นนะ ตัวอย่างเพิ่นปูให้เบิ่งนะพี่น้อง เออ กระเบื้องปูผนังก็มีนะ กระเบื้องห้องน้ำก็มีพุ้นนะ เพิ่นปูให้เบิ่งนะ โอ้ย งามจริง งามจริงพี่น้อง ป๊าด มาเฮ็ดดีแท้บ่ะ โอ้ โต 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 พุ้นนะ เพิ่นปูให้เบิ่งต้องว่าหลายล็อกก็เป็นตัวอย่างนะนะ วันนี้เฮาอยากได้หลายได้ เฮาก็บอกเพิ่นบัดเนี่ยพี่น้อง โอ้ย สุดยอดครับผม ยศกระเบียง บัดนี้สิพาเบิ่งอาณาจักรกระเบียง กระเบียงก็หลายหลายเด้อ หลายยี่ห้อ หลายบริษัท หลายหลายพี่น้อง เบิ่งจนว่าตาลาย เบิ่งจนตาจื้นตาแซะพุ้นละนี่นะ ไม่รู้มุมไหนเป็นมุมไหน บางมุมก็มีการปูให้ดูเป็นตัวอย่างด้วยนะ เป็น example ด้วยนะ พุ้นนะ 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 โอ้ย งามจริง งามจริง โอ้ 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 ค่อยสะออน ค่อยสิสร้างบ้านหลังใหม่ก่อน พุ้นนะ เขาเจ้าปูให้เบิ่งเป็นล็อกเป็นล็อกก็มี ลูกค้าก็มาเลือก คันมาเลือกมาแต่เช้าๆ เพราะมันมีหลายหลาย บ่สนุกสิเลือกพี่น้อง อันนี้เป็นหินที่เอาไปโอบเสานี่นะ ไปโอบกำแพงบ้าน ก็สวยงามไปอีกบาดหนึ่งนี่นะ ปล่องไฟ ปล่องที่มันเป็นให้แสงสว่างนี่นะ พุ้นนะ อาณาจักรนะ อาณาจักรกระเบียงนะพี่น้อง โพดโผ บักโม บักแตง บักอื้อ บักโตนบ่ มุมนี้ก็สิเป็นคิ้วเป็นยาแนวนี่นะ อุปกรณ์สำหรับสร้างกระเบียงพี่น้อง มามุมนี้ก็เป็นเกี่ยวกับห้องน้ำห้องท่านี่นะ มีฝักบัว มีตัวซีดตูด มีก๊อกน้ำ ว้า ก๊อกน้ำก็มีให้เบิ่งหลายเก่งพุ้นนะ โอ้ มันเป็นอาณาจักร อาณาจักรหนึ่งพี่น้อง บิ๊กโฮมนี่นะ ถนนเลยเชียงคานเด้อ ใกล้ๆ กับสี่แยกโรงเรียนมหาดไทย โอ้ย หลายเก่ง เครื่องมือสำหรับนายช่างพุ้นนะ โอ้ย หลายเก่ง โอ้ย เฮ็ดจั่งใดสิเบิ่งควายพี่น้อง คลิปเดียวบ่ควายเด้อนี่นะ สามคลิป สี่คลิปพุ้นละ พุ้นนะ พุ้นนะ เครื่องมือสำหรับนายช่าง หิมา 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 พุ้นนะ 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 โอ้โห ค่อยอธิบายบ่ร้อนให้พี่น้องมาเองโลด บิ๊กโฮม บิ๊กโฮม อยู่ถนนเลยเชียงคาน ใกล้ๆ กับสี่แยกมหาไถ่พี่น้อง นอกจากนี้เครื่องใช้ไฟฟ้าก็มีเนี่ย บ่ว่าสิเป็นเครื่องซักผ้า ตู้เย็น นี่นะ โอ้ย หลายเก่ง หลายเก่งพี่น้อง โอ้ ตู้นี่แหละไผ ตู้เก็บเงินเก็บทองหิมา ผู้ใดมีเงินหลายๆ นะ หิมาเอาไปเก็บเนี่ย เออ โอ้ อันนี้เครื่องบูชาพี่น้องเนี่ย ประดับเฮือนประดับซานเฮาพร้อมหลวงปู่หลวงตาดังๆ คนละหลายเก่งเด้อนี่นา นี่นา นี่นา อุปกรณ์สำหรับในเฮือนครัวก็มีนะครับผม เยอะแยะตะแปะขายหมู บ่มีตั้งแต่อุปกรณ์นายช่าง เครื่องสร้างบ้านสร้างเฮือนสร้างซานเท่านั้นเด้ อุปกรณ์สำหรับคุณแม่บ้านก็มีนี่นะ เออ ไม้กวาดไม้ฝอย แนวถูเฮือนถูซาน แนวล้างถ้วยล้างจาน แนวดูแลห้องน้ำมีเบิดนี่นะ โอ้ย ก็ยังว่าบิ๊กโฮม บิ๊กโฮม บ้านหลังใหญ่มีหมดเนาะ พุ้นนะ อุปกรณ์สำหรับตกแต่งบ้านเฮือนซาน ตุ๊กตุ่นตุ๊กตา แม่นอีหยังแหน่บุนี่นะ มีเบิด มันบ่แม่นมีแต่แนวสำหรับนายช่างอย่างเดียว แนวสำหรับคุณแม่บ้านก็มีตั๊ว แนวดูแลบ้านเฮือนซานบ้านซองนะ พุ้นนะ โอ้ย หลายเก่ง หลายเก่งพี่น้อง